ข้างบนนี่ก็มีผลไม้กินหลากหลายคือกัน จะเฮ็ดให้เป็นป่า ปลูกไว้แป๊บเดียวก็สิเป็นป่า เริ่มสิฮก เทิงปลาเข็งนา แล้วก็เป็นปลาเข็งเหลืองใบโพธิ์นำเนาะครับเนาะ นี่ครับ เอามาปล่อยใส่นำกัน สวัสดีครับพี่น้องครับ วันนี้มาพ้อกับบ่าวน้องในช่องกบป๋าพารวยคือเก่านะครับพี่น้องเนาะ เดี๋ยวมื้อนี้บ่าวน้องสิพาพี่น้องมาอัปเดตเบิ่งปลาเข็งนำแหน่ เฮาเบิ่งปลาเข็งแล้ว เดี๋ยวสิพาย่างไปเบิ่งโซนเฮาปลูกป่า ปลูกต้นไม้ต้นยูงเนาะครับเนาะ ไปเบิ่งคลองใส่ไก่เฮาว่าเป็นจั่งใดแล้ว ใกล้จะได้เอาปลาไปปล่อยใส่หรือยังนะครับเนาะ เพราะว่านี่ก็คือฝนตกมา หว่านข้าวเสร็จแล้ว เฮาจะไปเบิ่งเลี้ยงปลาในนาข้าวนำเนาะครับเนาะ เพื่อจะได้เอาปลาจากเฮาอนุบาลไว้ไปปล่อยใส่นาข้าว เป็นปลาทับทิมเด้อพี่น้องเด้อ นี่ครับผม ไปเบิ่งกันเลยครับผม มาครับผม ก่อนเฮาจะไปเบิ่งเลี้ยงปลาในนาข้าว จะพาพี่น้องมาเบิ่งปลาเข็งนำแหน่ เพราะว่าปลาเข็งเฮานี่ก็เอามาปล่อยใส่นำกัน เทิงปลาเข็งนา แล้วก็เป็นปลาเข็งเหลืองใบโพธิ์นำเนาะครับเนาะ นี่ครับ เอามาปล่อยใส่นำกัน เพื่อจะได้ให้เพิ่นอยู่นำกัน เพิ่นโตใหญ่ส่ำกันล่ะครับพี่น้องครับ เบิ่งติล่ะ พอได้เบิ่งได้แยงไป ในบ่อของเฮานี่ก็ ในหนองน้ำนี่ก็จะเลี้ยงทั้งเป็นปลา เป็นปลากดเหลืองเด้อครับเด้อ มีปลากดเหลืองนำแหน่ ปลาเข็ง ก่อนสิไปเบิ่งปลาในนาข้าว เฮามาเบิ่งปลาอยู่ข้างล่างนำ นี่ครับ พอได้เบิ่งได้แยง อู้หู ปลาตัวใหญ่แฮงพี่น้องเอ้ย เป็นปลาตะเพียน ปลาตะเพียน แล้วก็เป็นปลาจิระเม็ดนะครับเด้อ เอามาปล่อยลงนี่ ปลานิล ปลาสวาย ปลาสวายในบ่อนี่ก็ยังอยู่ นี่ครับ พอได้เบิ่งได้แยงกันไป เดี๋ยวครับ เดี๋ยวจะพาพี่น้องขึ้นไปเบิ่งเลี้ยงปลาในนาข้าวนะครับเนาะ ว่าเป็นจั่งใดแหน่ โซนข้างบนของเฮา ไปเลยครับผม มาเบิ่งครับ เลี้ยงปลาในนาข้าวข้างบน นี่ครับ เฮ็ดอันนี้ใหม่แหน่ อู้ ปลาค่อ ปลาค่อน้อยครับพี่น้อง พุ้น มาจ่อแซวอยู่ เต็มอยู่หม่องน้ำโตนลงนี่ พุ้นน่ะ ลูกปลาค่อ เพิ่นออกลูกเด้อพี่น้องเด้อ พอฝนตกมาปุ๊บ นี่แหละครับ เป็นปลาค่อออกแพมาแล้ว นี่ บ่าวน้องเฮ็ดใหม่ครับ คือเอาผ้ายางปูใส่เพื่อป้องกันน้ำ หรือว่าเพิ่นเซาะข้างๆ นะครับเนาะ เวลาน้ำจากเลี้ยงปลาในนาข้าวเพิ่นไหลลงมา ก็เลยกลายเป็นเฮ็ดให้เป็นสวนน้อยๆ นำครับผม ไปครับ ย่างไปเบิ่งข้างบนนำ นี่ โซนข้างบนนี่ก็จะน้ำหลายแหละครับพี่น้อง ยังบ่ทันปล่อยปลาใส่ข้างบนอยู่ นี่ ปล่อยน้ำใส่ไว้แล้ว กักน้ำไว้เรียบร้อย เพื่อสิได้เลี้ยงปลาในนาข้าวเฮา ข้างบนนี่ก็มีผลไม้กินหลากหลายคือกัน เดี๋ยวสิย่างไปเบิ่งตั้งแต่ป่าบักนาวมาครับ นี่ครับผม ข้างหลังนี่ก็คือเฮาตอนสาวไว้ ต้นติ้วเด้อพี่น้องเด้อ ก็เอาไปใส่แกงเห็ดหลายเทื่อแล้ว นี่พอเฮาตัดต้นเพิ่นออก เพิ่นก็แตกขึ้นใหม่ งามกว่าเก่า ก็สิบ่ได้ปิดอยู่สูงเหมือนครับ อยู่ต่ำๆ ย่างมานี่ก็ได้แล้ว ไปใส่แกงเห็ด เวลาหน้าเห็ดออก ข้างหลังนี่ก็จะปลูกต้นมะนาวไว้เด้อครับเด้อ ไว้ข้างหลังเฮา ไว้ข้างหลังบ้าน ย่างมานี่ก็ เวลาเฮาสิตำบักหุ่ง หรือว่าสิใส่แนวอยากแนวกิน เฮาก็บ่ต้องได้แช่ตู้เย็นยากเลย ย่างมาเอาสดๆ จากต้น ก็เอาไปใส่ส้มตำเฮาได้แล้ว นี่ เต็มอยู่ครับ นาว ปิดเมืออำนาจเทื่อหนึ่งแล้วครับผม ก็คือปล่อยให้เพิ่นใหญ่จักหน่อย เฮาเลือกเอาต้นไว้ใหญ่ๆ ไป บักนาว หยิบใส่นี่ก็หอม หอมดีเด้อพี่น้องเด้อ ข้างๆ นี่ก็ปลูกไว้เป็นข่า ตะไคร้ พอได้มีชะอม นี่ครับ ผักขาเฮา มีหน่อไม้แล้วก็นี่ล่ะ ย่างมา นี่ ฝั่งนี้ก็จะเป็นกล้วยเล็บมือนางนะครับ เล็บมือนาง ตะไคร้แหน่ ตะไคร้ย้ายลงไปข้างล่างแล้วครับผม นี่ ฝั่งทางนี้ก็ต้นทอนอยู่นี่ครับ ก็เลยกลายเป็นเอาไปให้ปลาเฮาได้ พอได้อาศัยนำแหน่ กกบักหุ่งครับ ตอนสาวเพิ่นกำลังสิแตกขึ้นใหม่ตั๊ว เพิ่นสูงแฮง ปู๊ย เบิ่ง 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 ต้นพะยุงเฮานี่ครับ เบิ่ง ปลูกหว่างปีกายนี่ครับ ครบรอบปีพอดีเลยเด้อพี่น้องเด้อ นี่ 1 ปีแล้วเฮาปลูกต้นพะยุง เบิ่งติล่ะ ครบรอบมา ตอนนั้นก็ปลูกช่วงดำนาแหละพี่น้องเนาะ เฮาปลูกตอนนั้นก็ช่วงดำนาคือกัน เบิ่งติล่ะ ปีหนึ่งเพียงแอวล่ะ ต้นพะยุง คือว่าเพิ่นแตกแทงยอดได้ดีแฮงพุ้น ต้นพะยุงแซวนี่ก็ว่ามันหลายต้น เกือบ 20 กว่าต้นอยู่ สุดพอดี สุดร่องน้ำพอดี ปลูกไว้ บ่ได้หดน้ำยากครับผม หน้านี่ เพราะว่าหน้านี่ก็ฝนตกแล้ว ช่วงแล้งมาหั่นก็พอได้หดน้ำให้เพิ่นอยู่ เพิ่นเหี่ยวแฮง นี่ เวลาน้ำก็ไหลจากนี่ครับ ลงไปข้างล่าง นี่ โซนทางนี้ก็จะมีนี่ ไม้พะยุง ปลูกพะยุงไว้ ก็สิมีกะเพราสลับกันไป พอได้เป็นฮ่มเป็นเงาให้เฮานี่นะครับผม นี่โซนนี้ก็คือ จะเฮ็ดให้เป็นป่า แล้วก็สิเอาปลามาเลี้ยงใส่ แต่ก่อนหม่องนี้ก็จะเป็นเถียงนานะครับเด้อ เถียงนา ลมพายุมาพัด พัดแล้วเพิ่นพัง เพราะว่าหม่องนี้ก็คือหม่องโต้ลมแฮงเนาะครับเนาะ บ่าวน้องก็เลยย้ายจากนี่แหละ เอาไปใส่คันนาไว้ เวลานี่เฮาเฮ็ดเป็นคลองร่องน้ำเด้อพี่น้องเด้อ นี่ความกว้างของเพิ่นนี่ก็ ห้วย เกือบ 2 เมตรอยู่เด้อพี่น้องเด้อ 2 เมตร เกือบ 3 เมตรพุ้นล่ะ นี่ครับผม เฮ็ดเป็นคลองไว้ ฝั่งทางพุ้นก็ เวลาปลาเฮาเลี้ยงปลาแล้ว เฮาสูบปลาหรือว่าน้ำบกมา หน้าเกี่ยวข้าวเลี้ยง 3 เดือน บ่ให้อาหารนี่ก็อยู่ได้ครับ เลี้ยงปลาในนาข้าว เลยจะเอาปลาทับทิมมาปล่อยใส่เพื่อให้เพิ่นได้แพร่ไวข้างบนนะครับเนาะ แต่ว่าเป็นพวกปลาเข็งปลานี่เพิ่นก็บืนขึ้นมาแล้วล่ะครับ ขึ้นมาจากหนองเฮาขึ้นมาแล้ว นี่ครับ โซนนั่น ตัวนั้นก็จะเป็นเถียงนาเฮา แต่ก่อนสิอยู่ข้างบน พอเพิ่นพัง ก็เลยเอาไปเฮ็ดไว้ข้างล่าง พอได้เซาฮ่มเซาเมื่อย นี่ต้นทอนเด้อพี่น้องเด้อ ฮอดฤดูกาล ฮอดหน้าเพิ่นพุ้นละ จั่งสิได้กินยอดเพิ่น แต่ว่าทดลองเบิ่งแล้ว ถ้าเฮาตัดยอดเพิ่นออก หรือว่าตัดต้นเพิ่นออก เพิ่นก็แตกสาวคือกันครับ ต้นนี้เนาะ แต่ว่าเฮาเอาอาศัยฮ่มไว้ให้ต้นสูงๆ นี่ปลูกไว้น้อยหน่า หรือว่าบักเขียบ กะเพราขึ้นหลายแฮงครับ เป็นกะเพรา เบิ่งลิ้นจี่นี่ครับ ปลูกลิ้นจี่ โอ้ ลิ้นจี่นี่ก็แทงแล้ว ปีหน้านี่สิได้กินอยู่บ่จักครับ ลิ้นจี่เฮาปลูกไว้เนาะ นี่ โซนทางนี้ โอ้ ไม้พะยุงเฮานี่ถือว่าปลูกแล้วแทงยอด แตกยอดออกดีอยู่ครับนี่ โอ้ จักหน่อยก็สิเป็นฮ่มเลยครับ โซนข้างบนนี่ เวลาเฮาจั่งเอาเชื้อเห็ดมาโรยใส่ ก็สิได้กินเห็ดอยู่ติครับนี่ เพราะว่าไม้พะยุงเฮานี่สิบ่มีเชื้อเห็ดอยู่ข้างล่างเนาะ เฮาก็จั่งหาเอา เพิ่นสิถืกกับเห็ดหยัง ไม้พะยุงเฮา เฮาจั่งเอามา ก็สิมีแต่เห็ดอันธรรมชาติแหละครับผม นี่ อยู่ในหมู่นี้ โอ้ ลิ้นจี่ต้นสูงต้นใหญ่เลยพี่น้อง ต้นแดงเฮานี่ เบิ่งต้นแดงครับ ต้นแดงสูงปึ๊ดเลย จักหน่อยนี่ก็ได้เอาลำเพิ่นไปใช้ประโยชน์ได้แล้วครับ เฮาปลูกไว้ ต้นแดง ต้นแดงสองต้น ต้นยางนานำแหน่ นี่ครับ โซนนี่ก็จะเป็นโซนเลี้ยงปลาในนาข้าว โอ้ ฝั่งพี้ยังจะสูงแฮงเลยพี่น้อง ฝั่งพี้เฮา มาทางพี้ว่ามันสิท่วมหัวล่ะ ต้นพะยุง นี่ หมากละมุดเฮานี่ก็ออกหน่วยอีกแล้ว เบิ่งหั่นก็เด็ด เอาไปกินแล้วครับนี่ เพิ่นแทงยอดออกหน่วยใหม่ โอ้ ไม้พะยุงทางนี้สูงแฮงตั๊วล่ะพี่น้อง เบิ่งติล่ะ สิท่วมหัวบ่าวน้องล่ะครับนี่ ฝั่งทางนี้ งามหลาย เบิ่ง ยืนเบิ่ง โอ้ ท่วมหัวอีก ยืนเบิ่งนี่ท่วมหัวเลย นี่ครับ ยางนา ต้นยางนา กกม่วงก็งำได้ จักสิได้มาตัดกกม่วงออก ให้ยางนาเฮาขึ้น เดี๋ยวจะได้เอาเชื้อเห็ดแหละครับ มาโรยใส่ เพราะว่าต้นยางนานี่ 3 ปีแล้วนี่ 3 ปีพอมาโรยเชื้อใส่แล้ว เดี๋ยวจั่งสิไปสั่งเชื้อเห็ดเพิ่นมาโรยใส่เหง้าเพิ่น เพื่อจะได้กินเห็ดนำแหน่ นี่ครับ ปลูกไว้ 3 ปี เพราะว่าปลูกไว้เป็นยางนาที่บ่ได้ใส่เชื้อเห็ดเด้อครับเด้อ ปกติถ้าต้นประมาณ 3 ปีนี่ก็สิได้เห็ดธรรมชาติออกแล้ว แต่ว่าก็สิเกิดอยู่ครับ เห็ดเป็นเห็ดธรรมชาตินะครับเนาะ เห็ดดินเห็ดนี่ออกอยู่ แต่ว่าเห็ดระโงกก็บ่ออก เบิ่งครับนี่ โซนของเฮานี่ก็เริ่มจะฮกแล้ว ปลูกไว้แป๊บเดียวก็สิเป็นป่า เริ่มสิฮก นี่ครับ เป็นเห็ดนี่ออก เห็ดนี่ก็ออกตาม เห็ดก้อนถั่งพี่น้องนี่ ออกอยู่เหง้าป่าพะยุงเฮา ออก เพิ่นก็ออกมาอยู่เด้อพี่น้อง เห็ดถั่งเห็ดนี่ เวลาเพิ่นก็โยบลงนะครับ เชื้อเพิ่นก็โยบลงไป นี่ โซนทางนี้เด้อ เป็นป่า เริ่มเป็นป่าแล้ว นี่ เดี๋ยวสิได้มาปั้นคันนาไว้อีกครับ เพื่อจะได้ให้น้ำ กักน้ำไว้ ให้เลี้ยงปลาเฮาได้ นี่เพิ่นไหลลงมา นี่เพิ่นออกนี่ เฮาจึงจะปั้นคันนาให้ใหญ่ๆ ไว้ตรงนี้ เพราะว่าน้ำมันสอดลงข้างล่าง ป่าเขาเฮาก็ข้างบนนี่ก็เริ่มงามแล้ว โอ้ เขียวแล้วครับผม นี่แหละครับผม พาพี่น้องมาเลาะเบิ่งคือเก่า มาเบิ่งเห็ดอันนี้อยู่นี่เพิ่นออกบ่ เคยได้ดอกเพิ่นไป ดอกใหญ่เติบ อู้ อู้ แตกออกอยู่ตัวละพี่น้อง เบิ่ง เบิ่ง นี่ครับ เห็ดอันนี้เฮา เห็ดตีนแฮด ออกเป็นหมู่อยู่เด้ครับ เป็นเห็ด เห็ดแบบคล้ายๆ เห็ดดินนี่ครับพี่น้อง มันก็ออกตามเหง้าไม้คือกัน พอได้เบิ่งได้แยงอยู่ จั่งสิมาเบิ่งใหม่ว่าเป็นเห็ดกินได้บ่นะครับเนาะ เห็ดขาวๆ นี่เพิ่นออก เพราะว่าเพิ่นก็มีเชื้อ เพราะว่าเห็ดตามป่านะครับเนาะ เห็ดตามป่า บ่าวน้องเวลาได้มาจากป่าก็หว่านลงไปนำหมู่นี้ เพิ่นก็ขึ้นมาเห็ดดินเห็ดให้เฮาพอได้กิน นี่แหละครับผม พาพี่น้องมาเบิ่งเลี้ยงปลาในนาข้าว โซนทางนี้นำแหน่ มาอัปเดตเบิ่ง เดี๋ยวจักหน่อยจั่งสิเอาปลามาปล่อย จั่งจะพาพี่น้องมาปล่อยปลาอยู่ตรงนี้ เฮาก็จั่งมาเบิ่งอีกทีหนึ่ง ในภาย 3 เดือน ฮอดเกี่ยวข้าวเฮานี่ ปลาเฮาสิใหญ่ขนาดใดเนาะ เฮาจั่งสิมาจับปลา แล้วก็จะได้มาอัปเดตเบิ่งเรื่อยๆ นี่ครับผม ก็อย่าลืมในช่องกบป่าพารวยเด้อครับเด้อ กดไลค์ กดแชร์ กดติดตามบ่าวน้องแหน่ครับผม เพื่อเป็นกำลังใจเนาะ บ่าวน้องก็สิเฮ็ดคลิปให้พี่น้องเบิ่งเรื่อยๆ คลิปนี้ก็สวัสดีครับ